ได้ฟังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ หรือว่าอาจ๋ารย์ต้านพระครูวรธรรมนาถก็ดี ถ้าเป๋นวันติ๊ดนี่ต้านพระครูวรธรรมนาถนะ แต่ว่าเป๋นธรรมดา วันธรรมดา หรือว่าวันหยังทั่วไปก็ต้านพระครูอภิวัฒนวิกรมนะ เปิ้นก็จะมาเข้าดำเนินรายก๋าน จัดรายก๋านธรรมะหื้อต้านศรัทธาได้ฟังกั๋น แต่วันนี้แปลกหูไปหน่อยเน่อ ตุ๊ลื้อตุ๊ยองยังมาแหมเหาะเอ้ยนะ สุมาเน่อ ศรัทธา เนื่องจากว่าอาจ๋ารย์พระครูเขาเปิ้นไปสวดมนต์แล้วไปฮับก๋านแสดงตนแสดงตั๋วเป๋นพุทธมามกะของปี้น้องปุณะบุญดอย ปากเกยอหยังฮู้นะ ลืมไปละนะ เปิ้นก็ไปกั๋นหลายนะ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโม โอ้ หลายเน่อ ไปฮับก๋านแสดงตนแสดงตั๋วนะ เป๋นก๋ำลังใจ๋ แจกพระเจ้าหื้อศรัทธาปี้น้องตวย แจกพระพุทธรูปหื้ออัน ตังศรัทธาปี้น้องตังบุญดอยตวย อำเภอสบเมยนะ ตี้จริงตุ๊ลุงก็จะได้ไปเหมือนกั๋นนะ อาจ๋ารย์พระครูสุเมธว่า โอ้ย วันนี้จะได้ไปนอนบ่อยกะ เปิ้นไปนอนนะ ศรัทธา เกมเต้นว่าจะดีโด อาจ๋ารย์พระครูว่า โตตัดไปได้ไปจั่งใดตุ๊ลุง ใผจะมาเฝ้านี่ อะไรตุ๊ลุงได้เฝ้าเสาเนี่ย เดี๋ยวมาจัดรายก๋านเต้นบนศรัทธาเนี่ยนี่นะ มวยเต้นเนี่ย ก็มาอู้กั๋นไปเนาะ ก่อนตี้จะอู้ไปนักไปหลาย เดี๋ยวก่อนเน่อ ตุ๊ลุงเข้ารายก๋านใหม่เนาะ ไหว้พระหน่อยบ่เนาะ ไหว้พระหน่อยเพื่อความเป๋นสิริเป๋นมงคลเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบหนึ่ง กราบสอง กราบสาม ต่อไปปอออกศรัทธาฮับปอนนำกำเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ได้ไหว้พระมาไปเรียบร้อย ปั๋นปอนไปเรียบร้อย ศรัทธาญาติโยมตังหลาย ขอคุณพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน ปกป้องคุ้มครองฮักษาเนาะ ยังครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระโยมพระน้อย อยู่วัดอยู่วา อยู่ดีมีสุข เป๋นครูบาอาจ๋ารย์ ก็สืบศาสนากั๋นไป เป๋นโฉงเป๋นโฉงไปเนาะ อยู่มีสรีติคางอกงามไพบูลย์ในพระพุทธศาสนา เมตตาปาลมไป เป๋นเนื้อนาบุญ ศรัทธาได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋เปิ้นเนาะ ปั๋นปอนเอวังโหตุ มันแน่นอกแน่นใจ๋ ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ อยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ อันนี้มาเข้ารายก๋านใหม่ เจ้าก็ว่าอีหละกาเหมาะนะ ก็ยังว่าซ้ำจันตุ ก็อันนี้เปิ้นออนไลน์ไปปู้นน่ะ ลิงก์สัญญาณไปตังปู้นน่ะ เมืองแป้ เมืองน่าน แล้วก็เวียงป่าเป้า พะเยา เจียงฮาย อี้นะ ศรัทธาญาติโยมเนาะ วันนี้ก็ขอเจริญปอนปี้น้องตังในโฮดในเวงปู้นเน่อ ตังเมืองแป้ เมืองน่านก็ดี ปี้น้องเมืองน่านก็ โอ้ สาธุเจ้า อาจ๋ารย์ประยูร นี่ อาจ๋ารย์ประยูรเนี่ย เปิ้นก็มาอยู่สำนักสงฆ์โทกมะมื้อ นี่ อยู่เมืองแป้ ตกลง ผมก็อยู่เมืองแป้ปู๊นน่ะไอ้นะ เมืองแป้มีหลายก่ะ อาจ๋ารย์เค หรือว่าตุ๊ปี้ณรงค์ฤทธิ์นะ ทุ่งโป่งก็เมืองแป้เหมือนกั๋นเนาะ เมืองแป้มาหลายนะ วัดพระเจ้าสะเหลมหวาน บ้านโฮ่งก็เมืองแป้ ไอ้นะ ก็ยืนมาอู้มาจ๋าเนาะ อู้มาจ๋า มาเป๋นก๋ำลังใจ๋ศรัทธาญาติโยมเน่อ อยู่ดีมีสุขกั๋นเนาะ มีความตั้งอกตั้งใจ๋ บางคนก็นอนอยู่นอนวัดนอนวาอยู่ ยังบ่เถิงเตื้อเนาะ ขอบคุณปี้น้องศรัทธาตี้เปิ้นฮับลิงก์สัญญาณไปโน่น ตางเมืองลี้ก็ดีเนาะ เมืองลี้แหม เมืองฝางอยู่ตี้เก่า ในเมืองอยู่ตี้เก่า แม่แจ่มอยู่ตี้เก่า ออนไลน์ไป เดี๋ยวนี้ก็เมืองลี้ เมืองลี้ก็ ตางปี้น้องศรัทธาเมืองลี้ก็เมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อ ต้านพระครูอินทวุฒิคุณนะ อันนี้เปิ้นอยู่วัดแม่ก๋างนะ เจ้าคณะอำเภอลี้ แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมสุนทรเนาะ พุทธิธรรมสุนทรนี่รองเจ้าคณะอำเภอลี้ เปิ้นอยู่แม่ตื่น วัดแม่ตื่นเนาะ ศรัทธา เปิ้นสร้างหลวงพ่อใหญ่เมตตาเทพประทานพร โอ้ย ใหญ่แต๊ๆ ศรัทธา กั๋นเฮาก๋ายขึ้นไปตางปู๊นน่ะ ไปตางกรุงเทพฯ นะ อยู่ขวามือเนาะ ยกมือไหว้เนาะ ปกปักฮักษาแคล้วคลาดปลอดภัยนะ ไปจะไปแวะไปไหว้ไปสาขอปอนกับหลวงพ่อใหญ่นะ ตี้วัดแม่ตื่น อำเภอลี้ หลวงพ่อใหญ่เมตตาเทพประทานพร ประดิษฐานอยู่ตี้หั้นเนาะ ไปแวะไปไหว้สักการะปู๋จา ยังบ่แล้วเตื้อ ไปจะไปฮอมบุญก็เจิญได้นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่นเนาะ แล้วก็ขอบคุณทุกสถานีตวย วันนี้ก็มาปบมาปะกั๋นรายก๋านพิเศษ แต่ว่าบ่ได้มาสักกำ วานี้เน็ตหลุดนะ วันนี้ก็มาแล้ว วันพูกแถมวันนึ่งเน่อ ศรัทธาเน่อ วันพูกแถมวันนึ่ง ตุ๊ลุงก็ได้เฝ้าเสา เพราะว่าหลวงป้อ อาจ๋ารย์ต้านพระครูเขาเปิ้นไปดอยปู๊นนะ อำเภอสบเมยปู๊นนะ ศรัทธา เณรเขาได้อยู่วัดตวยตุ๊ลุงนี่ก็สบเมยตังนั้น ศรัทธา ตึงรุ่นน้อยรุ่นใหญ่ จบไปก็หลายรุ่น เปิ้นไปสบเมยแล้วก็วันพูกตุ๊ลุงก็มาเข้ารายก๋าน เถิง 5 โมงเหมือนกั๋นพู้นนะ แต่ว่าถ้า 6 โมงไปก็เชื่อมสัญญาณ ตัดสัญญาณไปตี้วัดทรายมูลนะ วัดทรายมูลนี่ก็อาจ๋ารย์พระครูสังวรศิลาภิรักษ์ วัดทรายมูลเปิ้นก็จะเตสน์มรดกธรรมกั๋นไปเนาะ อ้าว ต่อไปเฮาก็มาว่ากั๋น เนี่ย เอานกก๊อกแก๊กมาว่าพ่องเนาะ ใผนะตี้มาเขียนเป๋นคนเขียน มันสุดยอดแบบ สุดยอดเลยแบบนักเรียนกอไก่เถิงฮอนกฮูก ผู้ใหญ่ขอหื้อปิ๊นปืนกั๋นดีๆ ปิ๊นปืนกั๋นตลอดไป เนี่ย แปลว่ากอไก่นี่มันหมายเถิงหยัง กอไก่นี่กอเก็บลูก กอเก็บคือเก็บสิ่งตี้ดีๆ ไว้ในใจ๋ เก็บสิ่งตี้ดีไว้ในใจ๋ เฮาไปทำบุญตี้หั้นตี้นี่ โอ้ย วันนั้นก๋ายไปตางเมืองลี้ไปแวะไหว้หลวงพ่อใหญ่ตี้วัดแม่ตื่นน่ะ เก็บไว้ในใจ๋เนาะ ศรัทธาเนี่ย นึกเถิงได้เมื่อใด ก๋ายไปก๋ายมาเตะแกใส่ปิ๊มปิ๊ม เป๋นก๋านทักทายเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินทาง นี่ แต่ขอไข่เนาะ ขอไข่เข้าใจ๋กั๋นเนาะ อยู่ตวยกั๋นหื้อเข้าใจ๋กั๋น หื้อเข้าใจ๋ ถ้าบ่เข้าใจ๋กั๋นนะ โอ้ มันอยู่กั๋นก็ยากเนาะ เดี๋ยวนี้นะ หื้อเข้าอกเข้าใจ๋กั๋น แป๋งใจ๋หากั๋นเนาะ ศรัทธา มีหยังก็ก้อยอู้ก้อยจ๋ากั๋น อยู่ตวยกั๋นเนี่ยนะ หื้อฮักกั๋นแป๋งกั๋น คอควายเหรอ คอควายนี่ คอยชี้นำ ชี้แนะสิ่งที่ดี นี่ เป๋นนี่ลูก แนะนำสิ่งที่ดีหื้อกั๋นและกั๋นเนาะ อันนี้ก็เป๋นคอควาย งองูนี่ง้อ ฮู้ตั๋วว่าผิดก็ไปง้อไปงอนบ่เด้ เนี่ย มันผิดไปแล้วนี่ หื้อมันก็แต่งก็ใค่ได้นะเนาะ นั้นมันได้เหือ หื้อมันเนี่ย ก็ไปแต่งแล้วหลายเต็งอะ เต็งนึ่งก็ได้ มันหยังก็ได้ มันออกนี่นะ ก็ผิดแล้วก็ไปง้อไปนั่นนี่เนาะ อันนี้ไปมันเยอะแล้วนี่นะ จอจาน จอจานนี่ จริงใจไม่ใช่จริงโจ้ จริงใจไม่เสแสร้งนะ จริงอกจริงใจ๋เนาะ เปิ้นว่ามีกำอู้กำสัตย์ สัจจังเวอมตาวาจา ความซื่อสัตย์สุจริต จริงอกจริงใจ๋ต่อกั๋นนะ อู้กำใดเป๋นกำนั้น เปิ้นว่า กำอู้ว่าแล้วก็แล้วตึงใจ๋ กำอู้ว่าจะใดใจ๋ก็ว่าอั้นน่ะ นี่ เป๋นข่าวเป๋นคือมาตวยหน้อย ตวยหน้อย กำอู้ว่าแล้วใจ๋ในบ่ต๋าม อู้ฟู่อองาม น้ำใจ๋ซ่วยหน้า อันนี้มีกับผลงานเนาะ แล้วก็ ฉ ฉิ่งเนาะ นะ ฉ ฉิ่งนี่ก็ ก่อนตุ๊ลุงเขาเป๋นน้อยนักเรียนนี่ว่า ส สิงห์อะ ส สิงห์อะ ไอ้โด ครูสุมมันบ่กอกวัดหัว ออกตั๋วมันสัดๆ หน้อยก่า ครูก็ปอมันแหละ ออกเสียงมันสัดๆ ก่า ฉ ฉิ่งนี่ก่า ฉ ฉิ่ง ฉ ฉิ่งนี่เฉย อย่าใจ๋ฮ้อน อย่าไปใจ๋ฮ้อนเน่อ ศรัทธา คนเฮามันใจ๋ฮ้อนนี่เสียเปรียบเปิ้นนะ ศรัทธา ถ้าเตอเปิ้นมาซื้อหอมอะ หรือว่ามาซื้อลำไย ลุง สวนนี่เดาเต้าใดน่ะ 3,000 น่ะ มันได้ 3,000 ตึงขายน่ะ เปิ้นบ่ผ่อแล้ว ป้อก๊าเปิ้นคำนวณได้โดด ก่อนนั้นจะตกกี่บาทเนี่ย เปิ้นคำนวณได้หมดอะ โห อันนี้เป๋นท่าเว้ย เอาเลย แก่เลย แก่สดเลยอะ ปะโต้ เจ้าสวนก็นึกว่าได้สบายแล้ว ตรงพุกเจ้าใหม่มาซื้อ เปิ้นซื้อขาย 5,000 น่ะโด อยู่บ่ได้แต๊ๆ นะ ป้อก๊าคนก๋างนี่มัน โอ้ เนาะ มันได้ออกแฮงสักหน้อยอะ ซื้อของเปิ้นมา 3,000 มาขายกิ๋นกำไร ได้กำไรมา 2,000 ขาย 5,000 น่ะโด เปิ้นมาเก็บ เก็บเข้า เก็บเข้า เปิ้นตึงคนงานเนี่ย ได้หมื่นป๋ายอะโด เนี่ย มันเป๋นถอดๆ โด ตุ๊ลุงว่ากั๋นใผขายดีน่ะ ขายแล้วอัน เขาได้กำไรน่ะดีแล้วนะ กั๋นมันปุ๊ดตื้นมาขอลดตี้เฮาได้บ่ได้ มันปุ๊ดตื้นล้ำปุ๊ดตื้นเหลือไปเนี่ย ขอ ได้ขอย่อมเยาะเนี่ย มันมาขอย่อมตี้เฮาเนี่ยบ่นะ จะมาเต๊อะ เฮาเต็มใจ๋ขายเต๊อะ ขายไปเนาะ มันต้องนั่นเนาะ ดีแล้วเขามาง้อ มาขอลด ช ช้าง ช่วยเหลือกัน จ้วยเหลือเปื้อฝ่ายซึ่งกั๋นและกั๋นเน่อ ศรัทธาญาติโยม เปิ้นตกลอยโดยโอกาสก็จ้วยเปิ้นนะ จ้วยเปิ้น เปิ้นมีอันจะกิ๋นก้าเนี่ย สำหรับคนตี้เปิ้นมีอันจะกิ๋นแต๊ๆ โอ้ ขึ้นฮอดข่าวแล้วเนี่ยโยมเนาะ ข่าวแล้วเนี่ย คนขอตานนะ คนขอตานเนี่ยเปิ้นเลี้ยงลูกน้อยสองคนกั๋นเนี่ย แล้วก็บ่ใจ้ว่าสมบูรณ์เนี่ย แม่ญิงนะ เตียวก็แต้มสูง แต้มสูงอันนี้ พิกลพิก๋านโดย ก็ไปนั่งกาดตึงวัน ตึงวันโยม ปี้น้องจาวบ้านตังกาดตังหลี เปิ้นมาซื้อของใจ๊ของก็จ่อมบาท 5 บาท 10 บาทนี่ก่า ก็เลี้ยงลูกเลี้ยงเต้ากุ้มไปอะ เป๋นวันๆ น่ะซะนะ เนี่ย อินดู อินดูคนเฒ่านี่ เปิ้นก็กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน แม่ก๊าเอาของกิ๋นหื้อพ่อง หยังพ่องนี่ก่า เอาเข้า เอาเข้ามายุคแถมยุคนึ่ง ยุคโควิดก่า ปุดโธ่ เปิ้นไปกาดไปหลีกั๋นนี่เนาะ เปิ้นออกบ้านออก เปิ้นนั้นอยู่บ้านพัก เนี่ยนะ เนี่ยน่ะ เปิ้นอยู่บ้านพักช่วยชาติอะ แม่ญิงคนนี้เปิ้นก็เป๋นนางกาด ก็มีใผมากำแล้ว เอาละ ต๋อนนั้นก็วิดแล้ว วิดแลงวิดงายแล้ว เยียะจะใด ตัดสินใจ๋อะ เลือดเข้าต๋าเลยนะเนาะ ตัดสินใจ๋ผิดพลาดไปก่า ไปเข้าร้านทองเนาะ เข้าร้านทองนี่ อัน อี่ปี้ ขอผ่อสร้อยข้อนั้นเนาะ สร้อยนั้นนะ เปิ้นผ่อหันผิดสังเกตแล้วเนี่ยเนาะ นุ่งผ้านุ่งคูก็มันผิดสังเกตแล้วนี่ เปิ้นก็ระวังไว้แล้วเนาะ ขอผ่อสร้อยเปิ้นนะ เปิ้นขึ้นมาสร้อยอันใหญ่ เอาสร้อยอัน 25 สตางค์อะ ผ่อแล้ว เปิ้นเอามายื่นหื้อผ่อเนาะ เปิ้นตั้งร้านนะ พนักงานเปิ้นเอายื่นผ่อ ยื่นผ่อเขาอุ้มใส่ปากกันแล่นน่ะ เนี่ย มันจะไปปูนไปนั่นน่ะ ตีหกมา โอ้โห เตียวแต้มสูง แต้มสูงอย่างไก่ถูกกุ๋งนี่ เปิ้นว่า "จ้วยหน่อย จ้วยหน่อย" ก่า เปิ้นติดอะ เปิ้นเหิมโหกอะ เปิ้นยับได้อะ เป๋นว่ายังมีลูกแหมสองคน เอ้ย เป๋นปัญหาสังคมแถมแล้ว เปิ้นจะหื้อก็บ่จ่างเยียะ ก็แต่มันกฎหมายน่ะ มันอาญาเนี่ย เปิ้นก็ยับนี่เนาะ ศรัทธา จะไปตัดสินก้อมสินเปงเน่อ ศรัทธาเน่อ จ้วยเหลือซึ่งกั๋นและกั๋น ซอโซ่ นะ นี่บ่ใจ้ชอโช่นะ ซอโซ่ ซื่อสัตย์ต่อกั๋น นี่ ซอโซ่นี่สำคัญนะ มันได้จื้อว่าซื่อสัตย์สุจริต จริงอกจริงใจ๋ต่อกั๋น นะ ซอโซ่นะ ไปโทรเข้ามาเตอ ตุ๊ลุงอ่านในไลน์เน่อ ซอโซ่ ซื่อสัตย์ต่อกั๋น ยอผู้หญิง ญาติดีกั๋น เนี่ย ผิดกั๋น เพราะมันมีผิดกั๋นพ่องเหมือนกั๋นนะ ถ้าผิดกั๋นนี่ก็เฮาก็ดีกั๋นเฮ ญาติดีกั๋นเฮ เนาะ โอ้ ตึงมื้อตึงวันหื้อฮักกั๋นแปงกั๋นเต๊อะ ศรัทธา นะ จะไป มุ่งร้ายต่อกั๋น แต่ไปพยาบาทปองร้ายกั๋น คนเฮานี่มันตึงปอร้อยสักคนละนะ เมื่อนั้นเฮาก็จากกั๋นไปละนะ ก็ขอหื้อญาติดีต่อกั๋น ใผบ่ปากห่อผ่อนนะ ก็อู้ดีกั๋นเหียเนาะ ใผยืมตังค์กั๋นก็ส่ายกั๋นเหียเนาะ อันแต่คนเฮานี่มันหนี้ เป๋นหนี้กั๋นมันหนืดพ่องลูก เจ้าหนี้นี่หา ใจ๋ดีตึกอะ กั๋นปะกั๋นก็บ่ฮู้ ลูบแข้งลูบขา เป๋นหยังเน่อ อันนั้นน่ะ ลืมนะ ลืมนะ บ่ได้ มันจะลืมแล้ว ยืมส่ายซะ ตุ๊ลุงเกยมีนะ ยืมสตางค์เฮาไปนี่ ถ้าเมื่อเฮาบวชใหม่อันนี้เนาะ ก็เฮ้ย ดักวิ่งยินวอย ก็บ่หื้อสักเตื้อ ไอ้ ตกกำเตื้อกับพุทธคุณหลวงคุณหลายนะฮะ นั้น ไอ้ตังค์น่ะยืมเฮาไปน่ะ 200 น่ะ ได้จ่าย โอ้ พุทธจกหื้อแล้ว โธ่ มันมาสะหน้าสะต๋ากั๋นไอ้ตุ๊นี่ โอ้ มาถามไหนก็บ่ได้นะ มันจะมาทวงนะ ลองถามหน่อย จกหื้อจัดเว้ย ซื่อสัตย์ต่อกั๋นนะลุงเน่อ ญาติดีต่อกั๋น ขอความ ดอเด็กนี่ดูแลกั๋นเน่อ ศรัทธาเน่อ ป้อแม่เนี่ยนะ เปิ้นดูแลลูกมาแต่เหิงเมินนานแล้ว เถิงตี้ว่าเปิ้นเจ็บไข้ได้พยาธิก็ เอ้ย เปิ้นถอกขี้ถอกเยี่ยวกั๋นนี่นะเนาะ เปิ้นแจขี้แจเยี่ยวก็ไปผ่อไปก่อย กึ๊ดยามมาฮอดตั๋วตั๋วน้อยผ่อลอ เปิ้นก่ำลังกิ๋นข้าวเนี่ย ป่อยออกมาโผล่ ป้อแม่ยังฮู้จ๋าเอาไปล้างไปซวยแล้ว คือปิ๊กมากิ๋นข้าวอยู่นะ เปิ้นใจ้จะเฮาลูกเนาะ เนี่ยดูแลเนี่ยป้อแม่นะ เตื้อนี่ ปะโต แก้ว หิงเฮายังไปผ่อป้อใหม่แม่อะ ฮะ ไปผ่อกั๋นได้ มีก็ 5 บาท จะแม่หาคนเดียวดู หาก็หมู่เฮาดู ลูกเต้าเฮาดู ใผจะเลี้ยง นี่ อันนี้ขอนมีเฮ็ดเน่อ ศรัทธาเน่อ นะ ขอนมีคนเฒ่า มีเงินมีทองนี่เนาะ ก็แล้วกั๋น ลองคนเฒ่ามีสัก 200,000 เนี่ยนะ ปุถุมนต์เนี่ย มันจะอู้จะดีเนาะ หิงเฮาจะไปตางใดก็ไปเต๊อะบ่า มันเป๋นหยัง อี่แม่หื้อผ่อคนเดียวเนี่ย มันได้เล่นไปแล้ว ลองก่า ลองคนเฒ่านั้นปางกระด้าง มันจะเบิกแล้ว 200,000 น่ะเนาะ ญาติดีต่อกั๋น ดูแลกั๋น เนี่ย พ่องก็ลืมป้อลืมแม่นะ ศรัทธาจะไปลืมเน่อ พระคุณของป้อของแม่นี่มีนักหนาปาป๋าน คุณป้อ 21 คุณแม่ 12 คุณนางป้องกิ๋นอิ่มวันค่ำอะ ตุ๊ลุงเปิ้นว่า คุณนางป้องนะ เอากั๋นน้ำผิงตาแดงอะ เหมาะเต้านางป้องนี่นะ บางคนนี่ลืมป้อลืมแม่นี่นะ แต่ว่าจะไปแอ่วหาอี่ป้อเน่อ จะไปแอ่วหาอี่แม่เน่อ ก็มันมีเวลาเต๊อะเนี่ย จะไปแอ่วหาอี่ป้ออี่แม่ มันมีสตางค์เต๊อะ เผื่อว่ามีตึงสตางค์ มีตึงเวลาไปแอ่วหาอี่แม่ มีแล้ว อี่แม่ไปบ้านเก่าหื้อแล้วอี้นะ อันนั้นก็ไปลืมเน่อ ลืมคุณป้อคุณแม่ แล้วต่อไปดูแลกั๋นซึ่งกั๋นและกั๋น ตอเต่านี่ลอ ดอเด็กนี่ดูแลกั๋นนะ ดูแลป้อป้อแม่ ตอเต่านี่ติดต๋ามข่าวคราวนะ ติดต๋ามผ่อลออี่ป้ออี่แม่เขาอะ คันเฮาบ่ได้ไปนะ คันเฮาบ่ได้ไป เฮาก็อัน โทรศัพท์ไปก่าเนาะ ป้อ ป้อ กิ๋นข้าวละ เนี่ย กิ๋นแล้วนี่บ่เฮ้ย อยู่ไหนมันนาน ข้อยก็เยียะก๋านไว้ก่า มีอันเน่อก็แล้วกั๋น แต่ไปหาอี่ป้อนะ ซื้อติดไม้ติดมือมาพ่องได้บ่า หยัง ไก่ย่าง ก็ซื้อของมาหื้อเปิ้นพ่องแอะเนาะ ศรัทธา เนี่ย ดูแลซึ่งกั๋นและกั๋น แล้วก็มาผ่อมากอยป้อแม่ หรือว่าบ่ได้มาก็โทรศัพท์มานะ ถอถุงนี่ถามไถ่สารทุกข์สุขดิบเน่อ เนี่ย โทรหาเปิ้นแล้วก็ถามไถ่เปิ้น ทอทหารทำให้เพื่อนสบายใจ นี่ ทอทหารเนี่ยทำให้เพื่อนสบายใจนะ สบายอกสบายใจ๋ ไว้วางใจ๋กั๋นได้ จริงอกจริงใจ๋หื้อกั๋นและกั๋น ทอธง ทอธงนี่หมายถึงว่า เธอคือเพื่อนเรา นี่ เธอคือเพื่อนเรา เป๋นเปื้อนกั๋นเน่อ เป๋นเปื้อนป้องเดียวกั๋น เปื้อนคนเมือง คนไทย คนยอง เป๋นเปื้อนเดียวกั๋นหมดอะนะ แต่ก่อนนี่คนไทยเป๋นบ่าวนะ เปิ้นฮู้จักกั๋น ทั้งเปิ้น เปิ้นว่า ไอ้เพื่อน ไอ้เพื่อนยากเว้ยนะ แต่เฮาว่าเสียวๆ เนี่ย เสี่ยวคนไทยก็มาแอ่วตางเมืองเหนือ ก็ไปปะเจ้าหมู่ก่า แล้วก็ไปหันแม่ก๊างามเนี่ย แม่ก๊าขายก๋วยเตี๋ยว จะไปจีบนี่ สงสัยว่าอันกำว่าสวย กำว่าสวยในภาษาเหนือเขาเรียกว่าอะไรเนี่ยนะ ไปถามเปิ้นมาเนาะ เปิ้นมาก็ว่าปากบ่ใค่ดีอะนี่ เออ ไอ้เปื้อน กำว่าจะไปจีบสาวเนี่ยนะ เปิ้นว่าคนงามนี่เนาะ แปลว่า คือว่าเสียงตึงนิดหน่อยว่ะ ไปว่าเสียงตึงนี่ว่ะ ไอ้หมอนั้นมันก็นึกว่าเป๋นกำดีกั๋นเนาะ ไปนั่งกิ๋นก๋วยเตี๋ยวนี่คนไทยเนาะ กิ๋นก๋วยเตี๋ยวไปก็แยงผ่อแม่ก๊าไป แล้วก็มันก็บอกว่า แหม แม่ค้าคนนี้เสียงตึงจังเลยนะว่ะ ปุ๊ดโต้ แม่ก๊าก็ต๋ามหมกใส่นี่เนาะ ปุ้นนั่นก็เสียงตึงอะ โถ โถ โอ้โห อย่ามายอผมเลยครับ อย่ามายอผมเลยครับเนี่ย เออ ถึงไหนอะ ไถ่ถาม ทำให้เพื่อนสบายใจ ทอทง นอหนูนะ ถึงนอหนูละ นอหนูนะ มีน้ำใจให้กันเสมอนะ มีน้ำจิตน้ำใจ๋กั๋นเน่อ น้ำอื่น น้ำห้วย น้ำคลอง ยังเป็นรองน้ำใจ เพลงเปิ้นจะมี น้ำเอ่ย น้ำใจ๋ น้ำใจ๋นะ น้ำใจ๋ขาวสะอาด ทำพองเปิ้นด่ากั๋นเนาะ เปิ้นด่ากั๋นนะ น้ำใจ๋อย่างน้ำห้าบ่า บอใบไม้นี่แบ่งปันความรักให้กันและกันเนี่ย แบ่งปันความฮักความสุขเนี่ย ก่อนนี้เปิ้นมีตู้ปันสุขกั๋นเนาะ ศรัทธาเนาะ ยามยุคโควิดนั่นนะ เปิ้นมีตู้ปันสุขเนาะ เอาเต๊อะ ตุ๊เจ้าไปกุมข้าวมาได้น้ำนมมาม่าไวไว ปลากระป๋อง เปิ้นเอามาใส่ตู้เนาะ ศรัทธาก็เอามาจ้วยกั๋นใส่ตู้ เปิดเป๋นสาธารณะเนาะ ใผใค่อยากก็มาหยิบไปจ้วย เอาไปอันสองอันกิ๋นไป มันอิ่ม แบ่งปันกั๋น บ่นั้นนี่ ปุดโต ขี่รถเครื่องซ้อนกั๋นมานี่ ปุดโต โห โห เขาเนี่ยมันโล่นต่อยไปหมดอะ โอ้ อันนี้น้ำใจ๋ เอาไปคนเดียวอะดู เหมือนกับโฮงตานมันจะมีนะ ศรัทธาเน่อ โฮงตานเปิ้นทำเตือนนะ กิ๋นบ่เสี้ยงก็เอาเซ็ตไว้หมดนะ เดี๋ยวก็โห โหไปนะ กิ๋นห่านั่นก็บ่เป๋นหยัง โฮงตานน่ะเนาะ โรงทาน โรงทานน้ำใจ๋ นอหนูนะ มีน้ำใจ๋ให้กันเสมอเน่อ ศรัทธาเน่อ บอใบไม้ก็แบ่งปันความรัก ปอปลานี่ปลอบใจเมื่อท้อเนี่ย ท้อแต่อย่าถอย ปลอบใจ๋กั๋นเนี่ย เมื่อมีจิตใจ๋ท้อ ไปท้อแท้เน่อ ไปถดถอยเนาะ สู้ต่อไป ชีวิตไม่สิ้นก็ดิ้นกั๋นไปเนาะ ดิ้นรนกั๋นไป ศรัทธาญาติโยมตังหลาย ปลอบอกปลอบใจ๋กั๋นนะ ศรัทธาเนาะ มันอยู่ตี้ก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋นี่นะ โอ้ นะ อู้จ๋าปราศรัยกั๋นไปก็หื้อก๋ำลังจิตก๋ำลังใจ๋ไป โอ้ เฮาตุ๊กเฮาผานบ่าเอี่ยโตเอ้ย เปิ้นยังเหลือเฮาเกินนี่นะเนาะ เปิ้นเหลือเฮาเกิน สะเตื้อเฮาเจ็บเฮาปิ๋นบ่าเอี่ยเนาะ เปิ้นยังเหลือเฮาเกิน เปิ้นยังติดตั๋งติดเต๊ง เฮายังเตียวตังไปไหนได้อยู่อี้นะ ก็เป๋นก๋ำลังใจ๋หื้อตั๋วเก่า หื้อกั๋นและกั๋นนะ ศรัทธาเนาะ แบ่งปันปลอบใจ๋อย่าท้อ ผอผึ้งเหรอ ผอผึ้งนี่เผยแผ่ เผื่อแผ่ความสุขเนี่ย ผอผึ้งนี่นะ เผื่อแผ่ความสุขซึ่งกั๋นและกั๋นเน่อ แผ่ความสุขบานหวานใจ๋นะ แต่ความตุ๊กข์นั้นก็หื้อมันหอมมันหายไป ฝอฝาฝากผีฝากไข้ได้เนี่ย ฝากผีฝากไข้ไว้ อย่างก็ เอ๊ะ กะ ป้อแม่เนี่ย เปิ้นก็ฝากผีฝากไข้ไว้กับลูกกับหลาน ผ่อก้อยดูแล เปิ้นเจ็บปิ๋นยินอุ่นก็มายื้อมาจายพ่อง มาผ่อมากอยเปิ้นนะ ได้กิ๋นหยัง ได้กิ๋นหยังก้าอี้นะ ไปผ่อไปกอยเปิ้นฝากผีฝากไข้ไว้เฮาละ เฮาก็ไปผ่อไปกอยเปิ้นนะ จะไปหื้อปากหมองต๊องแห้ง จำเตื้อเปิ้นอยากกิ๋นหยัง เปิ้นว่ามีสองอย่างนะ เวลาเปิ้นต๋าย เปิ้นต๋ายนี่เลี้ยงด้วยน้ำจิตน้ำใจ๋ เวลาเปิ้นต๋ายก็เลี้ยงด้วยวิญญาณนะ เปิ้นว่านะ เปิ้นต๋ายเนี่ย เปิ้นต๋ายเนี่ยก็ไปผ่อไปกอยเปิ้นกะ ไปผ่อไปกอยเปิ้น เรียกว่าหื้อน้ำจิต แบ่งปันน้ำจิตน้ำใจ๋ เลี้ยงดูปูปาดเปิ้น เจ็บไข้ได้พยาธิก็ไปผ่อเปิ้น เลี้ยงน้ำจิตน้ำใจ๋ เวลาเปิ้นต๋ายก็หมั่นตานขันข้าวหื้อเปิ้น นี่ เลี้ยงด้วยวิญญาณเนาะ หมั่นตานขันข้าวขันน้ำไปหื้อเปิ้น เปิ้นตึงว่า เวลาเปิ้นต๋ายไป ลุ่มหายต๋ายละไปก็ไปตานกู้ข้าวหื้อเปิ้นเนาะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือบิดามารดา คือป้อแม่ของเฮานี่แหละนะ คือบุตรพึงบำรุงด้วยสถานห้า คืนนึ่งเปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรฮับทรัพย์มรดก ห้า เมื่อว่าป้อแม่เฮาล่วงลับดับขันธ์ไปแล้วก็ทำบุญอุทิศตาน ตานขันข้าวไปหื้อเปิ้นเนาะ นะ เปิ้นล้มหายต๋ายจากไป เปิ้นก็ตานขันข้าวกั๋นหมด เฮาก็ไปตาน เถิงไหนน่ะ เถิงไหน ฝากผีฝากไข้ พอพานพูดจาดี นี่ ปิยวาจาเน่อ ศรัทธาเน่อ กำอู้กำจ๋านี่มันสำคัญนะ ศรัทธาเนาะ อู้หื้อเปิ้นฮัก อยากนักจักหวังกั๋น อู้หื้อเปิ้นจังกำเดียวก็ได้อะนะ อู้โม่นจ๋าหวาน ปิยวาจา นะ ไปผ่อป้อก๊าแม่ขายนะ ปะโถ เปิ้นอู้ดีอู้โม่น สะเตื้อลูกก๊าก็มาต่อราคาอยู่หั้นนะ เปิ้นก็ทำอกทำใจ๋ ยิ้มแย้มแจ่มใส อู้จ๋าจ๋นเปิ้นซื้ออี้นะ เฮาไปแอ่วกาดโง่เดียว ตุ๊ลุง ตุ๊ลุงจะสีกั๋นนะ เตี๋ยวไหมเนี่ย บ่ฮู้ เฮาว่าเฮาจะสีกว่า ไปซอกซื้อเตี๋ยวน่ะ มันว่าไปเลยอะ พูดจาดี พูดดีเป็นสีแก่ปากนะ ฟอฟันนี่เหรอ ฟอฟันฟังกั๋นเสมอ ฟังกั๋นพ่องก่า นี่ โต โต ฟังใผนี่ ฟังกั๋นพ่องก่าเนี่ย ฟังกั๋นพ่องเน่อ ฟังกั๋นเสมอ ดังไข่แตนไปเน่อ ศรัทธาเนี่ย นั่งมึนจ๊ะ พอสำเภา นี่ ภูมิใจมิวสิก บ่ใจ้จะใด ภูมิใจในตน ในตัวคุณ ผมภูมิใจในตัวคุณอะ เนาะ ภูมิอกภูมิใจ๋นะ มอม้า เดี๋ยวต๋ามเต้นแล้ว มอม้า มองโลกให้กว้าง ผ่อโลกมันกว้างเน่อ ศรัทธาเน่อ จะไปกึ๊ดหน้าแข้งหัวเข่า เฮามาขึ้นผ่อดอยน้อยเนี่ย บ่โอ้ย มันหันไปหมดแล้วเดี๋ยวนี้นะ เพราะว่ามันมีหมอก มีเหมยหยังเต๋อ มองโลกให้กว้าง ยอผู้หญิง ยอยักษ์ยิ้มเสมอเมื่อเจอกั๋นเนี่ย ยิ้มนี่นะ สำคัญเน่อ ศรัทธาเน่อ ลงทุนง่ายตี้สุด บ่ต้องหยังนักอะ ยิ้มอย่างเดียวน่ะ ปุดโต้ แต่ไปยิ้มวันค่ำเน่อ เดี๋ยวเปิ้นเอาไปสวนปรุง ยิ้ม ส่งรอยยิ้มไป มีนักก๋านเมืองสองคนเปิ้นมาสมัคร เป๋นนี่ก่ะ เป๋นผู้นำ หมอนึ่งนี่เปิ้นคนมีเงินเนาะ หน้ากึกมึกแล้ว ปุดโตอย่างโง่โศกเน่อ ตึงยิ้มแย้มแจ่มใสแหละ แล้วมันรวยนะก่ะ แล้วคนนึ่งนี่ก็มีจักเทื่อนะ แล้วเปิ้นจ้วยนะ แล้วก็ยิ้ม เป๋นศัตรู๋ก็จ่าง เป๋นฝ่ายตรงข้ามก็จ่าง ส่งรอยยิ้มไปติ๊กๆ เออ เผื่อเปิ้นเลือกตั้งแล้ว ขึ้นได้ตี้นึ่งว่ะ แน่ อี้ดู ยิ้มนะลุงเน่อ อย่าไปแป๋งหน้าไก่มึก อย่าไปแป๋งหน้าบูดหน้าเบี้ยวนะลุงเน่อ ยิ้ม เออ มันจะนัก อย่าดูยิ้มได้อะลุง ยิ้มเน่อ ตุ๊ลุงถือว่ายิ้มบ่งาม ตุ๊ลุงก็ยิ้มแล้วนะ ยิ้มใส่แผวหมา แต่นะ เกือเข้ามาดูตึงวันนี้นะ หมานี่มันฮักเจ้าของมันอะ เจ้าของมันงาม งามก็ต๋ามเนี่ย มันตึงจงรักภักดีนะ คือยากั๋นไปไหนมาเนี่ย ลุงโลดอะ มันโยดใส่อะ ถ้าเดินนะ มันเปื้อนหมดอะผ้าน่ะ มันโยดใส่อะ ก็มันไปดีใจ๋ล้ำ ภูมิใจในตัวคุณ มองโลกให้กว้าง ยิ้มเสมอกัน ยิ้มเสมอเมื่อเจอกัน รอรักษาเนาะ รักคุณที่เป็นคุณ แน่ รักคุณที่เป็นคุณ ฮักกั๋นแปงกั๋นเน่อ ศรัทธาญาติโยมตังหลาย รักกันไว้เถิด เราเกิดร่วมแดนไทย จะเกิดพรรคไหนไหนก็ไทยด้วยกัน เชื้อสายประเพณีไม่มีกีดกั้น เกิดใต้ธงไทยนั้นปวงชนทุกคนคือไทย ผมรักเมืองไทยเนี่ย เมืองไทยเมืองยิ้ม สยามเมืองยิ้ม ฮักกั๋นแปงกั๋นเน่อ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปรองดองกั๋นเสมือนญาติเนี่ย ประเทศชาติศาสนาของเฮานั้น ก้านกุ่งรุ่งเรือง ยิ้มดีกว่าเฮาแป๋งหน้าบูดหน้าบึ้ง ถ้ายิ้มนี่นะ คนเข้าหาง่ายดู เออ ผ่อเต๊อะ ผ่อเต๊อะ ว่าผู้หลักผู้ใหญ่ ว่าเป๋นครูบาอาจ๋ารย์กั๋น ยิ้มแย้มแจ่มใสนะ ปุดโต้ คนล้อมหน้าล้อมหลังแหละ มันเป๋นกั๋นเองเนาะ เนาะ ก๋านยิ้มนี่นะ ก๋านถ้าว่าหน้าไก่อึกมึกไว้นะ ผ่ออย่างโง่โศกนี่ ใผมันเข้าใก้อะ รอเรือ นี่ เออ รอลิงกั๋นเนาะ รอลิง ละเอียดอ่อนกับความรู้สึก นี่ ละเอียดอ่อนเนี่ยกับความฮู้สึกนะ ตึงว่าแนวผ่อกั๋น แนวความฮู้สึกกั๋น เปิ้นจะเป๋นจาใด บ่ฮู้แน่นอน ในจิตในใจ๋ใผมันนี่นะ เออ บางทีก็อู้กั๋นยิ้มแย้มแจ่มใสแต๊ออ แล้วกุยบุมผ้านะ มันตอกงอนมันได้หมดเนาะ ไว้วางใจ๋บ่ได้ วอแหวนนี่ไว้วางใจ๋กั๋น นี่ ไว้วางใจ๋กั๋น ส ข สระ ศึกษานิสัยที่แท้จริงเนี่ย เปิ้นว่าเป๋นเขยบ่เถิง 3 ปี๋ไปฟังโอษฐ์ นี่ เนาะ เป๋นใป๊เป๋นเขยนะ เป๋นตุ๊หยังก็ต๋ามเต๊อะนะ เป๋นลูกเขย เป๋นลูกจ้างก็ต๋ามเต๊อะนะ ลูกจ้างนี่นะ บ่เถิง 3 ปี๋ได้ไปฟัง โอ้ย มันคัก มันหมัน นี่ดู ไว้วางใจ๋กั๋น แล้วก็ ส เสือ นี่ส่งเสริมสนับสนุน นี่ ก็เปิ้นทำคุณงามความดี เปิ้นกึ๊ด เปิ้นสร้าง เปิ้นแป๋งหยังก็ดีนะหลวงเนาะ ส่งเสริมไป ฮอมไปนะ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงไป เปิ้นบ่ใจ้บังคับกับเกณฑ์อย่างซองปะโตโต บ่าเดี่ยวนี้นะ ตุ๊ลุงก็ได้จัดหลายซองอะ ซองหยัง ซองกฐิน ไปเดิดนะหลวงเนาะ บุญมาเถิงบ้านนะ ไปเดิด มีเต้าหื้อก็ใส่ไป 20 เนาะ ใส่ไป บ่าเดี่ยวนี้มันเถิงปิ๋วว่อนนี่แหละ ซองขาวนี่นะ ใผเป๋นหยังก็ เปิ้นว่าจ๋าโลงสุด เฮาบ่ใส่ซองนะ เปิ้นบอกบุญเอาขันห่อนั่นนะ เฮายกมือไหว้ สาธุ อี้นะ ได้บุญแล้วหลวงนะ ได้บุญละ มีในหนังสือเปิ้นว่า ปัตตาอนุโมทนามัยนะ ปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญ เนี่ย ปัตตานุโมทนามัย หอหีบ ห่วงใยกั๋น เป๋นห่วงกั๋นเน่อ ศรัทธาเน่อ เป๋นห่วงซึ่งกั๋นและกั๋น จะไปบ่เป๋นห่วงกั๋น หื้อเป๋นห่วงกั๋น อย่างเฮาไปตี้ไหนก็ต๋ามหลวง บ่าเดี่ยวนี้จะไปไว้วางใจ๋เน่อ โควิดนี่นะ รอบสองนี่นะ ระวังเน่อ ศรัทธาเน่อ ถ้าไปไหนคนหลวงคนหลาย เปิ้นชุมนุมกั๋นไหนก็ใส่แมสเต๊อะ ใส่แมสคือหยังก็หน้ากากเนาะ จะไปกาดตกนะ เอาผ่อบ้านใก้เรือนเคียงเฮาเนี่ย บ้านตังนอกประเทศนี่นะ โอ้โธ่ เปิ้นเป๋นเปิ้นต๋ายกั๋น หลวงจะไปประมาทเนาะ ไปประมาทแต๊ นะ หอหีบ มีความห่วงใยซึ่งกั๋นและกั๋น เหลือแถมสองตั๋ว ออ่าง นิ่งนอง โฮน โฮม โต โต ออ่างนี่เปิ้นว่าเอาใจ๋เขามาใส่ใจ๋เฮา เนี่ย คันเฮากึ๊ดว่าเปิ้นตุ๊กข์อั้นน่ะ เฮาลอง สมมุติว่าเฮาเป๋นคนตุ๊กข์อย่างนั้น เฮาได้อยู่หื้อ เนี่ย นะ เอาใจ๋เขามาใส่ใจ๋เฮา ฮอนกฮูกสุดท้าย เฮฮากับคนได้ทุกเวลา นี่ เฮฮา บ่ใจ้เฮฮาปาร์ตี้นะ เฮฮากับคนได้ตลอดเวลา หื้อฮักกั๋นแปงกั๋น เฮฮา ร่าเริงซะนะเนาะ หื้อร่าเริง จะไปเศร้าอยู่ไหนก็จะไปอยู่อย่างไก่สากหา อันนั้นบ่ดีนะ ศรัทธาเนาะ หื้อมีความร่าเริง ชื่นบานหวานใจ๋ จะไปอยู่คนเดียว คนเฒ่านะ อยู่คนเดียวนี่มันกึ๊ดไปนักไปหลาย กึ๊ดกะเรื่องบ่าเก่านั่นน่ะ กั๋นอยู่จ้วยเจ้าหมู่เจ้าจุม อย่างเฮาไปอยู่ เอ๊ะนะ ศรัทธา เพราะว่าอยู่บ้านบางแคก็ดี บ้านตี้เปิ้นฮับเลี้ยงคนเฒ่านี่นะ ผ่อคนเฒ่า ไปโซะกั๋นลูกนะ ใผจ้างอันใด โอ้ อันนั้นลุงหนานนะ เปิ้นจ้างดีดซึง ก็ดีดซึงดีๆ ก็ ลุงน้อยนะ เปิ้นจ้างฮ้องเพลงจ้อยซ้อเนี่ย มีหื้อหันหมดอะ นะ ศรัทธา เปิ้นหื้อรื่นเริงนะ จะไปเศร้าอกหมองใจ๋เนาะ ศรัทธาเนาะ ฉะนั้นก็รื่นเริงเข้าไว้เนาะ เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย แล้วก็หื้อมีความ เปิ้นเอาซองมาก็ใส่ไปต๋ามนั้นน่ะเนาะ ใส่ไปต๋ามนั้น ศรัทธาบ่ต้องว่า โอ้ ผีคำบุญ คุณคำลุม ตุ๊เจ้าคำตังก๋าง ไปว่าเนาะ ใส่ไปต๋ามแต่เนาะ ใส่ไปต๋ามแต่ ตุ๊ลุงเขียนนี่กำเดียว สายทั่วไป วันนี้ก็ตุ๊ลุงมาแตนรายก๋านเปิ้นเนาะ ศรัทธาเนาะ อู้กั๋นไปแบบจาวบ้านจาวบ้านนะ ตุ๊ลุงยอง ตุ๊ลุงอยู่วัดพระธาตุดอยน้อยนี่เนาะ ศรัทธาเนาะ ซำเตื้อปี้น้องตางเมืองแป้ เมืองน่าน เมืองเปิ้นมีแผวป้าวนะ เปิ้นฟังเจ้าเนี่ย ตางเมืองแป้ เมืองน่าน ตางป้อบุญธรรม โป่งหนองเขาปู้นกะเนาะ แม่ตาในเขา หมู่ตางปู้น ตางเวียงป่าเป้า แม่จงดี แม่จงดีอยู่เมืองฝางกะ เมืองฝางก็ฮับอยู่นะ เดี๋ยวนี้นะ อันแม่หยังก็แม่ อันโมป้อ แม่จีรพันธ์เขาเนี่ย ป้อบุญเย็นเขาเนาะ แล้วก็วันตี้ 26 ก็ปะกั๋นนะ 26 พฤศจิกาเนาะ เปิ้นจะมีก๋านวางศิลาฤกษ์ ไปวางศิลาฤกษ์ เปิ้นได้ยกยอดฉัตรอะ วัดดอนจันทน์ สายนี้มา ครับ นี่น้องเบลอะ ครับ อัน 104 เปิ้นถ่ายทอดตุ๊ลุงตวยนะครับ อ๋อ 104 นะ ครับ อันพูดกั๋นเนาะ ฝายหินหน่อยเนาะ อ๋อ เปิ้น จริงๆ ก็เป๋นรายก๋านพ่อครูวรธรรม เปิ้นก็ถ่ายเถิง 6 โมงนะฮะ อ๋อ เออ ดีก่ะ ดีก่ะ ครับ ครับ ไหว้สาครับ โอ้ ขอบคุณน้องเบล รายงานหื้อทราบนะ โอ้ นักข่าวโลดนี่นะ ครับ ไหว้สา เออ สาธุ สาธุ น้องเบลนี่เปิ้นเป๋นนักข่าวโลด เปิ้นพิการตางสายต๋า ฮ้องเพลงเจ็ดโมงน่ะ เออ เปิ้นไปฮ้องเพลงกาดปู๊น ยามเมื่ออยู่ห่าง ฮ้องเพลงแนวของชัยเมืองสิงห์อะ ชาติก่อนเฮาเพียง เปิ้นมีเครื่องหื้อนะ เครื่องประจ๋ำตั๋วเปิ้นน่ะ เปิ้นก็ไปฮ้องเพลงหื้อกั๋นเนาะ หื้อความสุขกับศรัทธาตังแม่ก๊าในขายในกาด โดยน้องเบล คนพิการทางสายต๋า เจริญปอนโยม โอ้ รถเปิดสาย รถเปิดสายฮะ เจริญปอน ป้อประสิทธิ์นะ เออ ป้อประสิทธิ์นะ เออ ห้องสิทธิ์นะ ห้องสิทธิ์ ปรึกษาหารือกั๋นแล้วก่า เรื่องห้องน้ำอะ เออ ยัง ยัง ป้อ ยังบ่ได้ปะต้านพระครูเตื้อหรอ ป้อประสิทธิ์ ห้องสิทธิ์ เอิ้นมาเต๊อะ เออ นะก่า อันป้ออยู่บ้านไหนก่อ อยู่บ้านป่าแดด ตำบลม่อนหลวง อำเภอแม่อาย จังหวัดเชียงใหม่ เออ ห้องสิทธิ์ เนี่ย อันบ่ได้ปะต้านพระครูเตื้อเนาะ อันนั้นเปิ้นต้องอันผ่านต้านพระครูเนาะ มีเจตนาได้สร้างห้องน้ำคนพิการสองห้องกั๋นนี่นะ ครับผม โอ้ ขอบคุณเน้อ ป้อประสิทธิ์ อันนี้เปิ้นก็พิการตางสายต๋าเหมือนกั๋นนะป้อเนาะ ครับผม เออ สายต๋าดีกั๋นเนาะ สายต๋าดี แล้วก็มีเจตนาตี้ว่าเปิ้นจะแป๋งห้องน้ำ ห้องน้ำตี้ดอยนางแก้วนะครับป้อ ตี้ดอยอันตี้สองอำเภอเฮานั่นน่ะ ของจังหวัดนั่นน่ะ เออ ดอยนางแก้วเนาะ ตี้ตี๋นดอยอะ เออ ตี้ตี๋นดอยหั้นก่า เปิ้นไปมาก็ เปิ้นก็จะได้เข้าเนาะ นั่นน่ะ เออ ดีแล้วก่า ก่อนเข้าไปลุม ก่อนจะขึ้นดอยไปหามันท่านนั่นน่ะ เอา ป้อประสิทธิ์นี่เปิ้นเจตนาดีนะ ห้องละ 8,000 สองห้องแล้วก็ 12,000 ก่าฮะ โห ปัจจัยจะได้ ตุ๊ลุงก็ตกเลขเหรอ สองแปด 16 เนาะ ครับ ครับ โอ้ ครับ ดีแต๊ๆ ป้อประสิทธิ์นี่นะ วันนั้นก็ไปตวยป้อเล็กณรงค์เน้อ จะไปแอ่วดอนจั่นด้วยกั๋น เออ 11 เปิ้นจะมีก๋านวางศิลาฤกษ์นะ 11 ดอนจั่นก็ไปแล้วก่า แล้วก็ไปลูก เออ ได้เนาะ เออ มาปรากฏตั๋วกั๋นหันพ่องก่า เนาะ มาปรากฏกั๋นหันพ่อง อันนี้เนี่ย ป้อประสิทธิ์ ห้องสิทธิ์นะ เดิมนี่ก็อยู่เหล่ามุ่น ดอนใจเนี่ยเนาะ บ้านฮุ่ง เออ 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 เอา ก็ว่ากั๋นเนาะ ป้อประสิทธิ์เนาะ ขอบคุณเน้อ เออ โอ้ สาธุ สาธุ อันนี้ป้อประสิทธิ์ ห้องสิทธิ์เน้อ ตั๋วห้องสิทธิ์นี่นักกั๋นเน้อ บ้านฮุ่งนี่นะ เจริญปอน ครับ เจ้าไหว้สาครับ อ๋อ ลุงนาง มาแล้ว ป้อบุญธรรม โป่งหนอง เออ ดี มื้อๆ จะได้มาเตื้อนึ่งเนาะ ว่ากั๋น มื้อๆ ในแม่นมาเตื้อนึ่ง ตุ๊ลุงอะ ตุ๊ลื้อ ตุ๊ลื้อ เพราะว่าพระอาจ๋ารย์เปิ้นไปนอนบนดอย อ๋อ เปิ้นนั้นตานกฐินเปิ้นละไปแต๊ เออ แม่นน่ะ แม่นน่ะ ปาง ตางไป เปิ้นตานจะว่าเนาะ เออ เปิ้น เออ กฐินเปิ้น เออ พระครูวรธรรมมีนี่อยู่ก่า เปิ้นนับสตางค์แล้วตั๋วนี้ เออ อ๋อ เออ ตี้จริงเป๋นรายก๋านเปิ้น แต่ว่า เอ๊ะ ครับ คือว่าตุ๊ลุงได้แตนพอยา อัน ต้านพระครูอภิวัฒนวิกรมนี่นะ เปิ้นนอนบนดอย แล้วก็มันมีใผอยู่กุฏิเปิ้น แล้วก็เปิ้นมีใผตัดสัญญาณนี่ไง เออ ครับ แล้วตุ๊ลุงก็เลยว่า อัน แตนไปก่อน ถ้าว่ามีโปรแกรมตัดสัญญาณตี้วัดหนองเหงก็ตุ๊ลุงแต๊ดไปแล้วก่า แต่นี่มัน ครับ มีเปิ้นแป๋งหื้อสักกำ มันมีกับวัดพระนอนจอมผ่อหั้นตี้นึ่ง แล้วก็วัดเมืองฝางปู้นตี้นึ่ง แล้วก็วัดทรายมูล บุญนี้ทรายมูลมาอยู่เน้อ 6 โมง ครับ 7 โมงเนาะ ถ้าฟังเน้อ ครับ ขอบคุณป้อบุญธรรมนักๆ เน้อ ครับ ใจฟังกั๋น ครับ ไหว้สาครับ โอ้ ป้อบุญธรรมนี่ไปกู้งานนะเนี่ย คนแก่นี่นะ โต้ใจ๋เถิงเน้อ อดใจ๋ฟังเปิ้นเน้อป้อเน้อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทองเนาะ บ่ใจ้ บุญทวีนะ เจ้า บุญทวี บ่ใก้บ่ไก๋เนี่ย ฮะ โอ้ ลาวเป้า ฮะ ลาวเป้ากะ แม่หยังเนี่ย เจ้า แม่หยัง แม่หยัง ลาวเป้าเนาะ ได้โทรมามื้อนั้นจ๋ำเสียงบ่ได้ เออ ลืมไปแล้ว แม่น้อยเจ้า โอ้ น่ากะ เฮาก็ว่า เอ๊ะ แม่น้อยเปิ้นหายไปมื้อนี้ จ๋ำบ่ได้ เจ้า เจ้า เออ วันนั้นคือเปิ้นอย่างอื่นโทรก็เนาะ โทรก็บ่ตันนี่กะ เจ้า แต่ ฟังกู้ต๋นกู้โอเจ้า โอ้ ดีกะ แต่ก็หายไปจากคืนไปมื้อกั๋นเนี่ย แล้วจ๋ำศีลบ่ได้ วันนี้โจคดีเนอะ ตี้เปิ้นโทรมาเนาะ เจ้า โอ้ อนุโมทนาบุญเด้อเจ้า โอ้ ขอบคุณแม่น้อยเด้อ เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า กู้เตื้อนี่ได้ยินเปิ้นตลอดด้วยแม่น้อยนี่นะ เปิ้นห่างเหินไปนะ แล้วก็เปิ้นก็ฟังอยู่ ติดแล้ว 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 เอ้า เจ้า เจริญปอน ติดแล้วนะเจ้า สา ไหว้สาเจ้า อ๋อ อันนี้แม่จรูนนี่ก่ะ กดตั้งแต่แรกว่าบัดเนาะ ติด บัด แม่จรูน ปกปิงเมือง ก็เลยค่ะเจ้า ก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่บุญ แม่จรูนเด้อ จะโทรหลายรอบแล้วก็เป๋นหยังเฮา เมื่อเปิ้นโทรก่อนเฮาก็ฟังเปิ้นนะเจ้า ป้อไพบูลย์แถมเนาะ เจ้า โอ้ ขอบคุณนะ ป้อไพบูลย์ก็นั่งฟังด้วยกั๋นนะ ส่งก๋ำลังใจ๋ เจ้า ป้อไพบูลย์ด้วย แล้ววันตี้ 17 มาก่อเจ้า ไปตี้ไหน ไปหินฮะ 17 ได้ไปเนี่ย ตุ๊ลุงก็ไปติดอยู่บุญน่ะ บุญดอยอะ น่ะ ดอยพุทธศรีคีรีเนาะ ประกาศหื้อเปิ้นนะกะ ประกาศหื้ออาจ๋ารย์ แล้วพระครูเปิ้นมาก่อฮะ ไปกะ เปิ้นไปตึงสองตี้กะ เปิ้นไปตาน แต่ตุ๊ลุงมันได้ประจ๋ำอะ อยู่ไหนอยู่หั้นนะ ตี้วัดตี้ 17 ไปอยู่ นะเจ้า ไปอยู่ ถ้าจะไปอยู่เนาะ นี่ตุ๊ลุงก็ เจ้า รับประกันบ่ได้ เจ้า เปิ้นอาจจะไป เจ้า ก็จะไปเจ้า อ๋อ เจ้า ขอบคุณเด้อ สาธุเจ้า สาธุนะ แม่จรูน ปกปิงเมือง ปกปิงเมืองนี่นามสกุลสมัยพระแม่เจ้าจามเทวีแล้วนะเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน แม่จันเรือนใส มาละ เสเปิ้นมาบอกเฮางามว่าเป๋นสิ่งตึงยืนน่ะ เออ แต่ แหม แม่ค้านี่สิ่งตึงจังเลยนะ คุณน่ากะสิ่งตึง โถ อย่ามายอผมเลยครับ วันนั้นมันก็ไปจุเปิ้นนะนี่เนาะ มันไปจุกำปากวันนี้ เฮ้ย ไอ้เพื่อน ไอ้เพื่อน ไอ้เกลือ ไอ้เกลือเนี่ย คำว่าสวยเนี่ย คำเหนือเขาว่าไง โอ้ ไปยากอย่างกับสิ่งตึงเนี่ยกะ เนี่ย เปิ้นเข้าใจ๋เนาะ เออ กิ๋นก๋วยเตี๋ยวไปแยง ผมไม่กล้าไปนะ แหม แม่ค้านี่สิ่งตึง โง่ดีนะ เออ เอาฟังนี่เอาก็ได้ไขหัว เอาอันอยู่ได้เอาหงอม เอาเหงา เอาก็ผ่อร้าย เอาก็ได้ไขหัวตุ๊ลุง เออ นะกะ เออ ฟังไปก็อันนั้นกะ มันก็ ตุ๊ลุงก็สรรหาเสาะหามาไป อันนั้นแม่เอ้ย เนาะ เป๋นก๋านเวลา เป๋นเวลาคลายเครียดไปเองอะเนาะ มีน้ำธรรมคำสอน ถ้าว่าออกนี่ก็จัดดีแล้วเนาะ แม่นน่ะ แม่นน่ะ เพราะว่าถ้าเตะธรรมตัวนั้นเดี๋ยวเนี้ย ถ้าชั่วโมงตี้สองมันได้เตะธรรม เอาเต็มตี้เลย ถึง 7 โมงก็ได้ลากยาวอะ เหมาหมดเลย เออ คนนึกว่าหุมล่ำเฮาแกฮะเนาะ คนฟังก็นักตุ๊ลุง เออ ถ้าแต่มีคนฟังอยู่นะเนาะ โป่งหนองมันยังฟังเนี่ย ก๋ำลังใจ๋ตุ๊ลุงด้วยเนอะ ขอบคุณแม่จันเนอะ เจ้า วันตี้ 17 ปุ้นปะกั๋นเนาะ เออ ปะกั๋นแน่นอนกับ 17 พุทธศรีคีรีเนาะ คุณแปะ คุณแปะ เจ้า ขึ้นดอยเลย อันนี้ก๋องสะเบงเนอะ แม่จันเรือนใสกั๋นไปตวยนี่ ปวดตมต้องซื้อหยังอะ ก๋านรถมันออกหมดอะ เจริญปอน เจ้า ไหว้สา เวียงตากานเนาะ เจ้า ฮะ อันนี้ตังใดจ๊ะแม่ โนนป่าแดดดอนใจนะเจ้า โอ้ แม่โนนนะ เจ้า โอ้ แม่โนนมาแล้ว มาฟังอยู่นะเจ้า ป่าแดดดอนใจ เออ ตี้เปิ้นจะมีกฐินเนี่ยกั๋นเนาะ ป่าแดดอะเนาะ เจ้า ป่าแดดดอนใจ อ๋อ ป่าแดด อันนั้นมัน วัดป่าแดด เออ แล้วหันนี่มันไม่เป็นวัดดอนชัยอะ ดอนชัยอะเนาะ อย่าง มันไม่พินกั๋นนะยะ เจ้า มันไม่พิน จะมีวันตี้ 5 นี่เจ้า อ๋อ เจ้า เป็นจะดีใจเจ้า อ๋อ ดีกะ แม่โนนฟังเจ้าแล้วกะ เจ้า ฟังแต่เจ้าเลย โอ้ ดีกะ ตี้ป่าแดดนี่มันมีตะวาแล้วเนาะ เออ ป่าแดดตะวาเนาะ ครูบาในวังนะ ครูบาในวัง โอ้ ดาราก็มา เจ้า ตี้วัดพระธาตุดอยน้อยก็จะมาเหมือนกั๋นแหละ ดารานะ รุ่นอาวุโส นิรุตติ สิริจัญญา ดวงตาตุงคมณี นวรัตน์ ยุคตานันท์ เนาะ นางเอกสมบัติเขามา สมบัติมา ขอบคุณนะแม่โนนเนอะ เจ้า สาธุ เจ้า เป็นกำลังใจนะเจ้า สายนี่มันเป๋นสายของอันนิรุตติ สิริจัญญาเนาะ เปิ้นก็เอาดาราอาวุโสรุ่นเก่ามาให้กั๋นเนาะ สะเตอก็สะอาดเปี่ยมพงศารเนี่ย มีอันเตอนี่เอาดาราวัยรุ่นมากะ เขาฮู้จักกั๋นเนาะ คนรุ่นอย่างตุ๊ลุงนี่ฮู้จักอ่ะ ฮู้จักกั๋น สรพงษ์นะกะ สมบัติเขานี่กะเนาะ คันไปตี้หั้นนี่ โปโต รุ่นใหม่ตึงหมดเน่อ ดาราวัยรุ่นตึงหมดเน่อ รุ่นแก่ก็มี รุ่นหนุ่มก็มี ตี้ไหน ตี้สันโค้งคำนะ สันโค้งคำนี่เปิ้นอยู่นี่ลอ ต๋ำบลตาวังเป้า ตุ๊ลุงเกยไปจ้วยงานละ เจริญปอน ไหว้สาตุ๊ลุง จังใดจ๊ะ นี่ตุ๊ลุงยังบ่ลืมครับ อยู่ไหน อยู่ไหน นี่นาน้อยครับ คนเกษตรวันนี้ฟังเขาเจ้า โอ้ อยู่อำเภอนาน้อยวะ น่ะ ผมก็ว่าตุ๊ลุงยังนะครับ แต่ว่าเบอร์โทรนี่มันมีวะ เออ เบอร์โทรเก่านะกะ เออ ยังบ่ได้บอกเบอร์โทรเลยนะเด้ ครับ 089-955-6506 จดไว้เน่อลุงเน่อ 089-955-6506 มันก็ออกแล้ว 59 95 กะ ครับ บอกตึงวันเข้ามาเอาดู แล้วก็วันนั้นประสิทธิ์อะ ครับ วันนั้นประสิทธิ์ครับ ผมติดต๋ามรับฟังตุ๊ลุงประจ๋ำ ผมก็คิดฮอดอยู่ เออ ประสิทธิ์หรือว่าประเสริฐก็ ครับ ประสิทธิ์นี่เนาะ ครับ อ๋อ อำเภอนาน้อยนั่นนะครับ โอ้ อำเภอนาน้อยเปิ้นเนาะ ครับ ต๋ามรับฟังประจ๋ำเลย อันฟังกูเปิดโบนะ อันตุ๊ลุงก็ได้มาเตนเปิ้นเนาะ บริหารเวลา อาจ๋ารย์พระครูเปิ้นไปรับก๋านแสดงตน แสดงตั๋วเป๋นพุทธมามกะบนดอยปู้นน่ะ ปากยออยู่นะ อำเภอศพเมยบ่ มันดีถูก กำแท้ตี้นั่นตุ๊ลุงว่าเหตุ แต่ผมนี่ไง ตุ๊ลุงอยู่วัดพระธาตุดอยน้อยนี่ อำเภอดอยหล่อ อำเภอน้อยนะ เปิ้นก็แยกมาจากอำเภอจอมทอง ครับ ติดฝั่งปิงตังหลาย ปิงหลายปู้นก็เป๋นอำเภอป่าซาง อำเภอเวียงหนองล่อง มันเชื่อมต่อกั๋น ตางซ้ายเหนือก็อำเภอแม่วางนี่กะ ตางเหนือก็สันป่าตองนี่กะ ตางใต้ก็จอมทองนี่กะ อันนี้อยู่วางก๋างเนาะ อำเภอน้อย อำเภอน้อย ขอบคุณป้อหนานเน่อ โอ้ ไก่เปิ้นขันดีดู ไก่จุนละปะกอยก็จัดเน็ต อ้าว ขอบคุณป้อหนานนักๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใด หยังอ่ะ แม่ฟองอ่ะ ใจ้กะ แม่ฟอง แม่ฟองน้ำต้น เออ บ้านน้ำต้น ฟังเจ้าแล้วบ่ เออ เจ้า เออ ป้อหนานจันทร์เขาก็สบายดีเนาะ เจ้า เออ แม่ฟองไปตางใดวะเนี่ย วันนี้บ่ได้ไปตางใด แต่ว่าไปตี้หนองหยังเจ้า อ๋อ ก็นึกว่าจะไปแสะไปสอน ว่า เออ บ่ใจ้แล้ว เออ ว่ากลับไปวัดกะ อ๋อ ไปวัดเนี่ย อาจ๋ารย์พระครูวรธรรมนาถ ไปวัด ไปหนองหยังเจ้า ดีกะ ไปจ้วยแม่สุทัศน์นะกะ อ๋อ แม่สุทัศน์กับแม่เสียวก็มาแล้วนี่ เออ นะกะ ไปตวยกั๋นนะกะ ดีแล้ว ดีแล้ว วันนั้นผมได้มาตักบาตรเทโวตี้ดอยน้อยสักกำเนาะ โอ้ อ๋อ ลูกเปิ้นมา บ่ได้ไป มีตี้ไปแล้วไป ลุงตุ๊ลุง เป๋นหยัง เป๋นหยัง ไว้เตื้อหน้า ปี๋หน้าก่อนเนาะ นั่นน่ะ เออ ค่อยว่ากั๋น โอ้ ปี๋นี้ฝนหลาย อยากไปอะ น่าใจ๋ตึ๊กๆ อะ เออ ฝนก็ มันไปแต่ไปบ่ได้นะ นั่นน่ะ แต่กะ ไปคนเดียวกั๋นได้แต่ มีรถ ปะกั๋นงานหน้า ปะกั๋นงานหน้าเนาะ แม่ฟองเนาะ เจ้า อ้าว สาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ ขอบคุณ อันนี้แม่ฟองบ้านน้ำต้นนะ เปิ้นก็เป๋นแฟนคลับประจ๋ำ ฟังกู้ตุ๊นกู้องค์อะ อะละ ฮัลโหล เจริญปอน กราบไหว้สาเจ้า ท่านตุ๊ลุง เออ แม่อยู่ไหน แม่แก้วอะ แม่หว่างนาทรายพุ้นนะ โอ้ นั่นนี่ แม่หว่างนาทรายอะ แม่ซ้อน แม่ซ้อน เจ้า แม่ซ้อน ฟัง 2 ชั่วโมงแค่วันเนี้ย เออ นั่นกะ แม่หว่างเนาะ เจ้า นาทราย เหมาเนี่ย เออ วันนี้ก็อันบริหารเวลาให้เปิ้นเนาะ เออ วันนี้ เจ้า ไปเถิง 7 โมงอะ เหมาหมกเลย กราบไหว้สาเด้อตุ๊ลุง ฝนตกเหรอ แม่ซ้อนปู้นน่ะ หนาวแล้วกะ บ่ตกเจ้า เออ บอกตุ๊หลานโทรมาพ่องกะ ดอยน้อยตกวะ ตุ๊ปี้ปั๋นน่ะ ตุ๊ปี้ปั๋นโทรมาพ่องหลานน่ะ เออ เออ มันตกละ เดี๋ยวนี้มันก็สิเย็นแล้วนะ เจ้า ยินดีนะแม่ซ้อน เจ้า กราบไหว้สาเจ้า โอ้ อันนี้มันจะของไก่นะ เลยพระพุทธบาทห้วยตุ่มเหมือนกั๋นเนอะ เจริญปอน ปี้น้องเมืองลี้เนาะ เมืองลี้ก็ฟังกั๋นหลาย เจริญปอน เอาจักว่า เออ ตังใดจ๊ะ ป้อทอนน่ะ อ๋อ ป้อทอนโวเด้อ สุมาเด้อ ป้อทอนได้ อันนี้สุมาเนี่ย อันนี้เปิ้นหลิ้นกั๋นได้นะ ศรัทธาไปว่าอันเน่อ เปิ้นหลิ้นกั๋นได้กับปตท.เนี่ยนะ ฟังก็มันจะเจ้าวันนี้หมดกั๋นกะ เออ เออ แม่นน่ะ แม่นน่ะ ปตท.เลย ปตท.แม่ตื่นเนาะ แม่ตื่น บ่ได้ไปกับเปื้อนกะ โอ้ ก็ตี้จะไปกะ ได้ขี่รถม่วนกั๋นแล้วนะ เออ มันบ่มีใผเฝ้าเสาอะ ตุ๊ลุงอยู่เนี่ย เนี่ย เออ ได้ไปสักอย่าง เปิ้นอยู่เฝ้าเสา เฝ้าวิทยุอะ เออ ตุ๊ ไอ้เงินผีบ้าบ่เข้ากะ ฮะ เออ มันเข้าดู เออ อัน แล้วปตท.สบายดีเนาะ ปตท.สบายดีเนาะ ฟังเต่าน้อยของเขามา ใค่หัวก็ไม่จบ เออ เออ เต่าน้อยอองคำเนาะ ก่อนอาจ๋ารย์เอาหลักกะเปิ้นเข้า แล้วก็เมื่อใดบ่ฮู้จะได้ขึ้นไป ขึ้นมาแล้วมานอนตวยกั๋นนี่สักคืนกะ มานอนอู่กั๋นนะ ตุ๊ลุงแก้วก็ว่า ตุ๊ลุงแก้วจะมาบ้านป้อพัด เปิ้นว่า อ๋อ ดี จะมาหา เปิ้นจะโทรมาหาอะ ดีกะ ตุ๊ลุงแก้วนะ บ่สาวา อ๋อ เออ ตุ๊ลุงแก้ว ก็ โอ้ บ่ทอน มันจบเวลาตุ๊ลุง 6 โมงแล้วนี่ เดี๋ยวเนี่ยนะ โอเค โอเค ขอบคุณเน้อเนี่ย โอเคกั๋นเนี่ย โอ้ มันจะธรรมดาเน้อ ลาคืนตี้เปิ้นน่ะ อย่างเมืองฝางก็ลากั๋นเน้อ พวกเจ้าปะกั๋นมาเน้อ เมืองฝาง แล้วก็แถมหลายคืนเน้อ เดี๋ยวนี้ก็จะต่อแล้วเนี่ย มันพักละเนาะ ว่าไปเลยๆ เจริญปอน มาสาครับ อ๋อ อันนี้ไอ้พวกนะ แม่ปูคา อ๋อ ปคน ปูคาเหนือ ปูคาเหนือ ฟังตุ๊ลุงมาเจ๊าละ นั่นนะ เออ ดีกะ ฟังเสียงสายอะ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์